자, 안녕하셨습니까? 오늘 또 왈츠의 아르페지오에 대해서 더 배워보는 시간을 갖도록 하겠습니다. 앞전 동영상에서 우리가 왈츠의 기본 주법, 그래서 왈츠는 쿵, 짝, 짝, 쿵, 짝, 짝 세 박에 있어서 그걸 두 개로 쪼개서 6개씩 하나, 둘, 셋, 하나, 둘, 셋 이렇게 하나, 둘, 셋, 쿵, 짝, 짝 이렇게 6개씩 넣는 기본 주법에 대해서 배우셨고, 그 다음에 이제 그 조용필의 허공을 통해서 변형 주법 5, 3, 1, 2, 3, 1, 2, 3 루트 3, 1, 2, 3, 1, 2, 3 하나, 둘, 셋 하나, 둘, 셋 이렇게 이제 변형 주법까지 배우셨습니다. 그래서 이제 오늘은 바로 그 배우셨던 기본 주법과 변형 주법을 두 가지의 주법을 한 곡에 섞어서 넣어서 치는 방법에 대해서 알려드리도록 하겠습니다. 그래서 오늘 선택한 곡은 또 여러분들이 많이 좋아하시는 바로 모닥불이 되겠습니다. 그래서 모닥불 피워놓고 마주 앉아서 그 유명한 모닥불인데, 이 모닥불을 스트로크로, 왈츠의 스트로크, 우리가 이제 제가 왈츠 스트로크의 동영상도 올려드렸습니다만은 쿵짝짝 이렇게 3번씩 스트로크로 쳐도 좋습니다만은 오늘은 바로 배우셨던 왈츠의 기본 아르페지오와 그 다음에 변형 아르페지오 두 개를 섞어가면서 쳐보도록 하겠습니다. 그래서 처음에 이제 제가 한번 보여드리고 설명하도록 하겠습니다. 모닥불 C 잡고 이제 제가 한번 해볼게요. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 자, 모닥불을 제가 이제 모범 연주를 해드렸습니다. 예, 그래서 지금 보시면은 모닥불 피워놓고 처음부터 그 이제 어떤 중간까지는 기본 주법을 쓰다가 그 타다가 꺼지는 그 순간까지 그 부분은 우리가 이제 변형 주법을 썼다가 다시 우리들의 이야기는 요 부분부터는 다시의 어떤 그 기본 주법으로 돌아와서 쳤습니다. 그래서 처음부터 끝까지 여러분들이 한 주법으로 기본 주법으로만 처음부터 끝까지 친다거나 혹은 요 변형 주법으로 처음부터 끝까지 다 연주하실 수 있으시지만 그렇지만 이제 한 곡에다가 기본 주법과 그 다음에 이제 변형 주법을 이렇게 잘 이렇게 섞어서 쓰시면은 좀 곡이 덜 지루하고 또 약간 이제 재미있을 수가 있습니다. 그래서 한번 악보를 보시면서 한번 같이 보실까요?
근데 그 전에 이제 우리가 코드를 한번 봐야 되겠죠. 여기 나오는 코드 C 코드. 자, C 코드. 그렇죠. 그다음에 G7. 자, F. 이렇게 잡으실 수 있는 분은 이렇게 잡으셔도 돼요. 어려우신 분은 이렇게 F. 그 다음에 A 마이너, D 마이너, 그렇죠. 그 다음에 D7. 자, 이렇게 아시면은 우리가 이제 다 치실 수가 있는 거죠. 그래서 지금 보면은 이제 처음에 악보를 한번 같이 한번 보실까요? 모닥불 펴놓고 여기서는 이제 제가 말씀드린 것처럼 왈츠의 기본주법을 잘 모르신 분은 앞전 강의 동영상을 한번 보시고 오셔야 되겠죠. 그래서 C를 잡고 어떻게 코드마다 그음이 바뀐다 그랬죠. 그래서 C 코드의 그음은 5번 줄이니까 5, 3, 2, 1, 2, 3. 그래서 그름 치고 3번, 2번, 1번, 2번, 3번 이렇게 됩니다. 그래서 손을 딱 이렇게 막 치시면 안 돼. 어떤 분들 치시면은 손이 아르페지오 치면 손이 이렇게 딱 둥둥 떠다녀요. 이렇게 되면 안 되고 손을 딱 여기다가 엄지손가락은 6, 5, 4 바로 그름들을 치는 손이고 그름을 치는 손이고 이거 지금 검지 3번, 2번, 1번 이렇게 약지까지 새끼손가락 빼고요. 이렇게 세 줄에 딱 올려놓고 손이 이렇게 칠 때 항상 그 자리 근처에 있어야 돼요. 친 다음에 줄에서 손가락이 멀어지면 안 된다는 거죠. 그래서 굉장히 안정감 있게 손을 자세를 딱 취하시고요. 이렇게 친 다음에 그러니까 요걸 딱 구부리면서 이렇게 치는 스타일이에요. 제 손을 보시면 여기가 거의 움직이지 않고 딱 손가락만 딱 구부러지는 게 보이시죠? 근데 이제 초보분들은 말기가 손이 막 전체가 다 움직여. 이렇게 되면 안 되겠죠. 그렇게 해가지고 일단 자 모닥불 그래서 C 코드 잡으시고 5, 3, 2, 1, 2, 3 이렇게 되는 거죠. 그래서 자 C 잡으셨죠? 모닥불 5, 3, 2, 1, 2, 3 G7 피워놓고 6 G7은 6번 줄이 그림이죠. 6, 3, 2, 1, 2, 3 C 코드 또 5, 3, 2, 1, 2, 3 5, 3, 2, 1, 2, 3 두 마디니까 그 다음에 이제 마주 앉아서 가면 F 코드 잡고 F는 4번 줄 이렇게 잡았을 때 4번 줄 4, 3, 2, 1, 2, 3 한 마디 더 앉아서 G7 6번 줄 6, 3, 2, 1, 2, 3 6, 3, 2, 1, 2, 3 우리들의 이야기 C 코드 잡으시고 5, 3, 2, 1, 2, 3 이야기는 A 마이너 5번 줄 5, 3 5, 3, 2, 1, 2, 3 자, D 마이너 끝이 없어라 4번 줄이죠. 그놈이 4, 3, 2, 1, 2, 3 4, 3, 2, 1, 2, 3 없어라 G7 6번 줄 6, 3, 2, 1, 2, 3 6, 3, 2, 1, 2, 3 아시겠죠? 그 다음에 다시 인생은 연기 속에 C 코드 잡고 5, 3, 2, 1, 2, 3 연기 속에 G7 6번 줄 6, 3, 2, 1, 2, 3 C 코드 속에 5, 3, 2, 1, 2, 3 5, 3, 2, 1, 2, 3 Z를 남기고 F 코드 잡고 4, 3, 2, 1, 2, 3 4, 3, 2, 1, 2, 3 G7 6, 3, 2, 1, 2, 3 6, 3, 2, 1, 2, 3 말없이 사라지는 C 코드 5, 3, 2, 1, 2, 3 사라지는 A 마이너 5, 3, 2, 1, 2, 3 5, 3, 2, 1, 2, 3 모닥불 같은 거 D 마이너 잡고 4번 줄이죠. 4, 3, 2, 1, 2, 3 G7 6, 3, 2, 1, 2, 3 C 코드 5, 3, 2, 1, 2, 3 5, 3, 2, 1, 2, 3 그 다음에 이제 타다가 꺼지는 요 부분에서는 제가 어떻게 하라 그랬죠?
자, 어떻게 왈츠의 변형주법 루트 3, 1, 2, 3, 1, 2, 3 아시겠죠? 그래서 근음 3번, 그 다음 1, 2를 동시에 그 다음 3번 줄 그래서 이렇게 되는 거죠. 그래서 근음 3, 1, 2, 3, 1, 2, 3 1번과 2번을 동시에 치는 변형주법이 되겠습니다. 자, 그래서 타다가 F 잡고 4, 3, 1, 2, 3, 1, 2, 3, 4, 3, 1, 2, 3, 1, 2, 3 꺼지는 C코드 5번 줄 5, 3, 1, 2, 3, 1, 2, 3 5, 3, 1, 2, 3, 1, 2, 3 D7 그 순간까지 D7은 4번 줄입니다. 4, 3, 1, 2, 3, 1, 2, 3 4, 3, 1, 2, 3, 1, G7 6, 3, 1, 2, 3, 1, 2, 3 6, 3, 1, 2, 3, 1, 2, 3 여기까지를 변형주법 쓰시고 다시 우리들의 이야기는 기본주법으로 돌아가겠습니다. 5번 줄 C코드죠. 5, 3, 2, 1, 2, 3 5, 3, 2, 1, 2, 3 A 마이너 5, 3, 2, 1, 2, 3 F 4, 3, 2, 1, 2, 3 끝이 없어라 D 마이너 4번 줄 4, 3, 2, 1, 2, 3 G7 6, 3, 2, 1, 2, 3 C코드 5, 3, 2, 1, 2, 3 자, 이런 식으로 모닥불을 켜주시면은 처음부터 끝까지 한 가지 주법, 기본 주법, 혹은 변형 주법으로도 처음부터 끝까지 칠 수 있지만 노래를 이렇게 연주하시다 보면 노래의 분위기가 약간 이렇게 변하는 분위기가 있습니다. 이렇게 모닥불 피워놓고 마주 앉아서 이렇게 잔잔하게 가다가 타다가 아시겠죠? 약간 분위기가 살짝 바꿔지는 그런 상황에서 우리가 아르페지오도 이렇게 바꿔주셨다가 다시 우리들의 이야기 그때는 이제 다시 원래의 기본 주법으로 돌아가서 곡을 치는 재미를 조금 더 가지시면 좋겠습니다. 그래서 모닥불을 우리가 가지고 그 앞전에 하셨던 왈츠의 기본 주법과 왈츠의 변형 주법까지 다 정리하실 수가 있겠습니다. 이 곡 한 곡으로. 자, 이렇게 도움이 많이 되셨기를 바라고요. 그래서 제가 처음부터 끝까지 여러분들과 같이 치면서 이 모닥불 정리하도록 하겠습니다. C 잡으시고요. 자, 잡으셨죠? 그래서 천천히 끝까지 한번 여러분들도 하시고 당연히 이제 이렇게 아르페지오 하실 때 어때요? 코드가 탁탁 바뀌어야 되겠죠. 그래서 이 코드가 탁탁 안 바뀌시면은 이게 안 돼요. 그리고 코드를 바꿨다 할지라도 이게 소리가 명쾌하게 안 나가지고 막 이렇게 되면 안 되겠죠. 그래서 부단하게 또 많이 코드를 잡고 소리를 명쾌하게 나는지 확인하시면서 앞전에 제가 스트로크 강의했던 것들을 보시면서 그것들을 계속 꾸준히 쳐주시면은 이러한 아르페지오 주법도 칠 수가 있게 되는 겁니다. 자, 모닥불 같이 한번 해보도록 하겠습니다. C 잡으셨죠? 자, 기본 주법으로 들어갑니다. 하나, 둘, 셋. 모닥불 피워놓고 F 4, 3, 2, 1, 2, 3 4, 3, 2, 1 G7 6 C코드 우리들의 이야기는 4번 줄 끝이 없어라 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 건 변형주법 타다가 꺼지는 그 순간까지 기본주법 우리들의 이야기
자, 감사합니다.